సాయిశ్రీ మళ్ళీ ఒకసారి జాయిన్ కా అమ్మా. నాన్న నేను చెప్తాను లే, కొద్దిసేపు ఆగు. నీకు వచ్చినాయి రాయి, డాషెస్ అవి ఫిల్ ఇన్ ద బ్లాంక్స్ అవి రాయి. Are you able to see the screen here? No, sir. Machine learning and overfitting on a screen kanapadutunda? Pillalu? No, sir. No, sir. No, okay. Let me start. Now? Yes, sir. Okay. So, in the last class, we have introduced a very important term called momentum. So, what we are doing is, first we, in machine learning, first we are assuming we have some inputs in machine learning. And we have some outputs, right? This is set of and the outputs are set of and we are assuming some function. We are assuming that the model consists of some W0, that is called bias, plus W1X1 plus W2X2 plus so on is equal to Y. That is a predicted Y. That is our assumption. And we are randomly, very randomly, we are initializing or assuming the W's, W0, that is the bias, and W1, W2, so on, Wn, we are assuming. And each time using back propagation, we are calculating the error. What was the error formula? Half, if it is total error, target minus output. Whole square. This was the error. So based on this error, we calculated the gradient with a different formula. Or let us say gradient is dou E by dou W Ji. And based on this, we tried to adjust the WJI as WJI nu is equal to WJI minus the learning rate into delta WJI. This delta WJI is this dou E by dou WJI. Now, what we have done in adding momentum is accelerating. So, it is an empirical method. That means under a scientific proof context, empirical, based on experience, based on the calculations, the momentum. What is our attempt? We want to reach. What is our target? We want to reach the minimum error. We want to adjust the weights. We want to adjust our calculate the set of WI so that E is minimum.
ఎర్రర్ మినిమం ఉండేటట్లు వీఆర్ ట్రయింగ్ టు క్యాలిక్యులేట్ ఆల్ అవర్ వెయిట్స్ ఇన్ దిస్ ప్రాసెస్ ఇన్ దిస్ ప్రాసెస్ ఇఫ్ యు యాడ్ మొమెంటమ్ ఇట్ వాస్ ప్రూవ్డ్ దాట్ వీ కెన్ రీచ్ దిస్ మినిమమ్ స్పీడీలీ దాన్ వితౌట్ మొమెంటమ్ సో వాట్ వీ హ్యావ్ డన్ ఇస్ WJI mu is calculated WJI minus learning rate into delta WJI plus momentum into delta WJI old or previous ఆర్ ప్రీవియస్ అంటే ఏమంటాము ఇప్పుడు మనం ఒక వెన్ వీఆర్ టేకింగ్ ఎ నెక్స్ట్ స్టెప్ ఇట్ ఈస్ ఆల్వేస్ బెటర్ టు కన్సిడర్ అవర్ ప్రీవియస్ ఎక్స్పీరియన్స్ రైట్ ఇజంట్ ఇట్ వీ వాంట్ టు యాడ్ అవర్ ప్రీవియస్ ఎక్స్పీరియన్స్ సో దిస్ ఇస్ వాట్ వీఆర్ డూయింగ్ ఇన్ మొమెంటమ్ ఎస్టర్డే ఐ హావ్ షోన్ యూ ఇన్ డయాగ్రామ్ ఆల్సో విత్ మొమెంటమ్ అండ్ వితౌట్ మొమెంటమ్ వాట్ ఈస్ హ్యాపెనింగ్ సో విత్ మొమెంటమ్ you will reach the minimum error fastly okay right so let me go further what I am trying to do today is understand overfitting before understand overfitting let us try to understand what actually machine learning is in machine learning as just now I discussed we'll be given with set of xi and we'll be given with set of yi and in machine learning we try to establish a relation we try to find or establish a model which will I have some grid lines so that my writing would be so which will predict yi accurately for given xi we want to predict a model given xi this is our attempt in machine learning so in machine learning there are two types of problems one is classification for example a person has COVID or not, that is a classification problem. Whether a person can be sanctioned loan or not based on his credit history, classification. Mana mails lo particular mail is spam ani cheppatam classification. So yes or no, that is classification yes or no. And then there is another problem called regression. That means continuous estimating stock. Suppose estimating tomorrow's temperature. Here it is continuous values. In classification, they are discrete values. In regression, they are continuous values. For example, mana land rate undanukondi. Suppose lekapothe two bedroom house ఈ రోజు పర్టికులర్ రేట్ ఉంది త్రీ బెడ్రూమ్ హౌస్ ఇంత రేట్ ఉంది త్రీ బెడ్రూమ్ ఇట్లా రేట్ ఇక్కడ ఉంది ఈ రోజు రేట్ ఉంది అట్లా ప్రీవియస్ రేట్స్ అన్ని తీసుకొని వన్ మంత్ తర్వాత రేట్ ఏమై ఉంటుంది వెదర్ రిపోర్ట్ అంటే ఇట్స్ నాట్ క్యాలిక్యులేషన్ కాదు ఇది దిస్ ఇస్ నాట్ క్యాలిక్యులేషన్
We cannot say, go, ee formula batti idu ochindani formula manam cheppalem. Formula manam create cheyalem. Kani we'll establish a model. Aa model lopala em undo manaku kuda correct ga teliyadu, but it will give the output. So this is classification and regression. For example, a simple example I can take is, suppose I gave x and y. X is 0, y is 0. X is 1, y is 1. X is, or let me write in this way instead of writing. X is 0, y is 0. X is 1, y is 1. X is 2, y is 4. X is 3, y is 9. X is 4, y is 16. X is 5, y is 25. Tell me the relation. What is the relation between x and y? Are you there? Illalo. X square is equal to y, sir. X is, y is equal to x square. That is the relation. So what we want to do, that simple gaad manu kanukko galigam. Oka vela, let me, I want to draw a straight line. Suppose this is your xy space and these are our points. When x is 0, y is 0, this is one point. When x is equal to 1, y is equal to 1, this is one point. X is equal to 2, y is equal to 4, this is one point. When x is equal to 3, y is equal to 9. Something like this. So, ila point vachinappudu, we want to get a smooth curve. We want to get a smooth curve joining these points accurately. This is called fitting. So, we want to learn. There, I can give you a number of examples for machine learning. ఇంకా రేపొద్దున ఎట్లాంటి మెషిన్ లెర్నింగ్ ఎగ్జాంపుల్స్ వస్తాయి తెలుసా? సపోజ్ ఇప్పుడు ఫేస్బుక్ ప్రొఫైల్ చూసి వీ వాంట్ టు నో వాట్ నేచర్ దట్ పర్సన్ ఇస్ సోషల్ మీడియా చూసి, కాంట్ వీ డూ దాట్? కొంతమంది చూస్తాం ఎంతసేపు వాళ్ళ ఫోటోలు పెట్టి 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 అవతలడు విసుకొస్తుంది. ఇంకొంతమంది ఏం చేస్తారు, ఎంతసేపు రాజకీయ పోస్టులు పెడుతుంటారు, కొంతమంది వేరే పెడుతుంటారు. సో by observing the social media, we can estimate or we can tell what type of person is. Or ippudu meer Netflix chustunnaru lekapothe Amazon Prime chustunnaru, meer chusetvanti programs nu batti what is your taste. Andukosame kada ippudu Amazon Prime lo gaani, Netflix lo gaani, Facebook Watch lo gaani automatic ga meeku konni videos vastu untayi, avuna kada? ఆటోమేటిక్గా మీకు కొన్ని రికమెండేషన్స్ వస్తుంటాయి. సుమేళ సార్, ఇజంట్ ఇట్? Yes sir. సో ఆటో హౌ దే ఆర్ రికమెండింగ్ యూ? లేకపోతే ఇప్పుడు మీరు అమెజాన్లో కొన్ని ప్రోడక్ట్స్ కొన్నారు, లేకపోతే అట్లీస్ట్ సెర్చ్ చేశారు అంతే. ఏమంటే మీ ఇన్స్టాగ్రామ్లో మీ ఫేస్బుక్లో ఆ యాడ్స్ వచ్చేస్తాయి. అంటే బై యూజ్, అంటే అక్కడ ఎవరో వేరే మనుషులు లేరు, మెషిన్స్ ఆర్ లెర్నింగ్ మీ టేస్ట్ ఏంటి. మీరు ప్రీవియస్గా చేసిన షాపింగ్ను బట్టి, మీరు ప్రీవియస్గా చూసిన వీడియోస్ను బట్టి, మీరు ప్రీవియస్గా వాచ్ చేసినటువంటి పోస్ట్లను బట్టి, లైక్ చేసిన పోస్ట్లను బట్టి దే విల్ సెండ్ యూ మోర్ రికమెండేషన్స్. ఇన్స్టాగ్రామ్ రీల్స్లో కానీ టిక్టాక్ వీడియోస్లో కానీ మీరు ఏవి ఎక్కువసేపు చూస్తారో లైక్ కొట్టాల్సిన పని కూడా లేదు.
మీరేదైతే ఇట్లా స్వైప్ చేయకుండా చూస్తారో దాన్ని వాళ్ళు మళ్ళీ అలాంటి వాళ్ళయే ఎక్కువ పంపిస్తారు. మీరు ఐఎమ్ నాట్ ఇంట్రెస్టెడ్ అని పెట్టేదాకా వాళ్ళు పంపిస్తూనే ఉంటారు. వాట్ ఈస్ దిస్ మెషిన్ లెర్నింగ్? అంటే మనం ఎట్లా ఒక వ్యక్తికి ఏమి ఇష్టమో ఆలోచించి పెడతామో అట్లాగా ఆ మెషిన్ కూడా నేర్చుకుంటుంది. సో ఇన్ ద ఫ్యూచర్ మెషిన్ లెర్నింగ్ విల్ డూ మోస్ట్ ఆఫ్ ద థింగ్స్. రేపు పొద్దున ఎవరిని పెళ్లి చేసుకోవాలి అనేది కూడా మెషిన్ లెర్నింగ్తో డిసైడ్ చేసేయచ్చు. ఒక పర్సన్ ఒక పర్సనాలిటీ అనాలిసిస్ చేసేయచ్చు. దిస్ ఈజ్ నాట్ ప్రోగ్రామింగ్. ప్రోగ్రామింగ్ కాదు ఇది, మెషిన్ లెర్నింగ్. థింక్ మెషిన్ విల్ థింక్. ఇప్పుడు మీరు అలెక్సా కానీ గూగుల్ మన గూగుల్ ఏంటి గూగుల్ అసిస్టెంట్, యా గూగుల్ అసిస్టెంట్తో కానీ లేకపోతే సిరితో కానీ మీరు మాట్లాడుతుంటే మీరు ఫలానా క్వశ్చన్ అడిగితే ఫలానా ఆన్సర్ చెప్పాలి అనేటువంటి ప్రోగ్రామింగ్ లేదు అక్కడ. ఇట్ విల్ థింక్ లైక్ హ్యూమన్ బీయింగ్. అంటే డేటా ఉంటుంది. ఏం డేటా ఉంటుంది? ఇగో ఈ క్వశ్చన్ అడిగితే ఈ ఆన్సర్ చెప్పారు, ఈ క్వశ్చన్ అడిగితే ఈ ఆన్సర్ చెప్పారు. ఆ నాలెడ్జ్ని ఎక్స్ప్లోర్ చేసుకొని ఇట్ విల్ టెల్ ఇట్. దట్ ఈస్ మెషిన్ లెర్నింగ్. సో వీ వాంట్ టు ఫిట్, వీ వాంట్ టు ఫిట్ ద బెస్ట్ డేటా, బెస్ట్ కర్వ్, సో దాట్ ఒకవేళ క్లాసిఫికేషన్ అయితే, ఒకవేళ దిస్ ఇస్ ఇట్ ఇస్ ఒకవేళ క్లాసిఫికేషన్ అనుకోండి, సో వీళ్ళందరూ కోవిడ్ ఇన్ఫెక్ట్ కాలేదు అనుకుందాం. వీళ్ళు ఇన్ఫెక్ట్ కాలేదు, వీళ్ళందరూ ఇన్ఫెక్ట్ అయ్యారు. సో వీ వాంట్ అ కర్వ్ విచ్ విల్ క్లాసిఫై బోత్ పాజిటివ్ అండ్ నెగటివ్ థింగ్స్. ఈ నేర్చుకునేటువంటి క్రమంలో ప్రాబ్లం ఎప్పుడు వస్తుంది అంటే వేర్ వీ హ్యావ్ టు స్టాప్ దిస్. ఇప్పుడు మనం ఏం చేస్తున్నాం, ప్రతిసారి ఎర్రర్ క్యాలిక్యులేట్ చేస్తున్నాం కదా, ప్రతిసారి ఎర్రర్ క్యాలిక్యులేట్ చేస్తున్నాం, వెయిట్ అప్డేట్ చేస్తున్నాం, ఎర్రర్ క్యాలిక్యులేట్ చేస్తున్నాం. దిస్ విల్ గో ఆన్ ఫర్ థౌజండ్స్. ద క్వశ్చన్ కమ్స్ వేర్ టు స్టాప్ దిస్, వెన్ టు స్టాప్ దిస్, వెన్ టు స్టాప్ దిస్ process of weight updation. When to stop this? ఎప్పుడు ఆఫ్ చేయాలంటే దేర్ ఆర్ మెనీ మెథడ్స్. ఒకటి ఏంటంటే ఒక ఎర్రర్ థ్రెషోల్డ్, అంటే ఒక ప్రీడిఫైన్డ్ ఇగో ఇంత ఎర్రర్ లేకపోతే 0.0001 వస్తే చాలు అని ఒక ప్రీడిఫైన్డ్ థ్రెషోల్డ్. థ్రెషోల్డ్ అంటే తెలుసు కదా, ఒక లిమిట్, ఒక ప్రీడిఫైన్డ్ థ్రెషోల్డ్ పెట్టుకుని అంతవరకు వస్తే చాలు అనుకోవటం ఒక పద్ధతి. బట్ దిస్ ఇస్ నాట్ ఎఫెక్టివ్ వే, దిస్ ఇస్ నాట్ వెరీ ఎఫెక్టివ్ వే. సో ఎక్కడ ఆఫ్ చేయాలి అనేటువంటి క్వశ్చన్ వచ్చినప్పుడు మనం ఏం చేయాలి అంటే మనం ఈ వెయిట్ అప్డేషన్ని ఎక్కువ, అంటే మనం జనరల్గా మనది ఎట్లుంటుంది అంటే ఎక్కువైతే, అంటే ఇప్పుడు ఒక ఎగ్జాంపుల్ చెప్తాను, ఫేర్ అండ్ లవ్లీ రాస్తే తెల్లగైతారంటారు కదా, ఒకే రోజు క్రీమ్ మొత్తం అయిపోగొడితే ఇంకెక్కువ తెల్లగైతారా? అసలు తెల్లగే గారు. ఫస్ట్ ఆఫ్ ఆల్ తెల్ల కావాల్సిన అవసరం కూడా లేదు. దేవుడు మనకి ఏ కలర్ ఇస్తే ఆ కలర్లో వీఆర్ బ్యూటిఫుల్. అట్లా అనుకుంటే ఆఫ్రికా వాళ్ళు ఎవరికి పెళ్ళిళ్ళు కావు. తెల్లగా ఉంటేనే పెళ్ళిళ్ళు, లేదగా ఉంటేనే అందంగా ఉన్నారు అనుకోవడానికి లేదు. అందం అనేది రిలేటివ్, ఇట్స్ నాట్ అబ్సల్యూట్. ఒక్కొక్కరికి ఒక కలర్ నచ్చుతుంది. కాకపోతే మన చుట్టూ ఉన్నటువంటి ప్రపంచం ఏం చేస్తుందంటే ఈ అడ్వర్టైజ్మెంట్ మీడియా ఈ కంపెనీలన్నీ ఏం చెప్తున్నాయంటే ఇక నువ్వు ఇలా ఉంటేనే అందంగా ఉంటావు, సన్నగా ఉంటేనే అందంగా ఉంటావు, తెల్లగా ఉంటేనే అందంగా ఉంటావు, పొడుగ్గా ఉంటేనే అందంగా ఉంటావు అని మన మైండ్ని మానిపులేట్ చేస్తున్నారు.
But actually that is not true. Manam ye color lo unna aa color lo we are good. We need not try to do something. Kaapothe kontha mandi paapam aa inferiority complex tho em chestuntarante ante mana oke roju mottham vacheyala. ఇప్పుడు మనకు వన్ డే బ్యాటింగ్ లో 90% రావాలంటే ఎట్లా వస్తుంది చెప్పండి? వస్తుందా? రాదు. సో అట్లాగే ఈ మెషిన్ లెర్నింగ్ లో కూడా అంటే దీన్ని ఇక ఓలిగా ఆగకుండా రన్ చేసి చేస్తే ఏమైంది అంటే ఓవర్ ఫిట్టింగ్ అంట. లెట్ మీ షో యూ ద డయాగ్రామ్. వాట్ ఐఎమ్ డిస్కసింగ్, what I am discussing? Overfitting. Overfitting. Are you able to see my PPT? Pillalu? Yes sir. Yes sir. Okay. So this is machine learning, right? We will give cat photos, we will give dog photos, and we will give a new image. It should be able to classify whether the given photo is cat or dog. That is machine learning. Manam cheppam ila unte cat, ila unte dog ani cheppam. Cat photo lanni ichchestam, dog photo lanni ichchestam. It will develop a model. So we want to come to the lowest error, lowest gradient descent. This was without momentum, this is with momentum. What is the difference between GD and SGD? Stochastic gradient and mamulga gradient ante nemo we will take all the sigma anniti error ganukuntam, that is GD anniti error ganukuntam. Anniti error gaakunda oka batch konniti error ganukoni based on that manam calculate chesthe that is called SGD. Oka batch teeskunte that is SGD. I will come to it later. We are in overfitting. Yeah, suppose ivi mana mana points manam classify cheyali. Underfitting ante entante too simple ante iga అసలు ఏం పెద్ద మోడల్ డెవలప్ చేయకుండా మరి ఇప్పుడు కొంతమంది ఏమంటారంటే మరి సింపుల్ మోడల్ చెప్పేస్తారు. ఏమంటారంటే తమిళనాడు అందరూ మోసగాళ్ళు అంటారు. ఈజ్ ఇట్ కరెక్ట్? అట్లా ఉంటుందా తమిళనాడు అందరూ మోసగాళ్ళు అని? దట్ ఈస్ టూ సింపుల్, దట్ ఈస్ అండర్ ఫిట్టింగ్, దట్ ఈస్ అ వేక్ స్టేట్మెంట్. సో ఇంకో ఇప్పుడు అండ్ కరెక్ట్ ఫిట్టింగ్ ఏంటంటే విచ్ విల్ అంటే కొన్ని నెగటివ్స్, కొన్ని నెగటివ్స్ ఈ క్లాస్లోకి వచ్చినా కూడా టు మేక్ ఇట్ మోర్ సింపుల్ డెవలపింగ్ ఏ మోడల్ అంటే కొంత ఇన్యాక్యురసీ ఉంటుంది. ఇప్పుడు యాక్యురేట్గా ఏ మెషిన్ లెర్నింగ్ అల్గారిథం కూడా 100% యాక్యురసీ అనేది ఉండదు. There will be some error. There will be some error. Atla gaakunda naaku error lekunda undali anante aa model em ayipoddante complex aipothadu. Ippudu kontha mandi edana konal anukondi, kontha mandi poi takala ledante adu konukochukuntaru, kontha mandi intlo calculate chesukoni mottham chusukoni konukochukuntaru. Ee kontha mandi shopping pothe poddun nunchi sayantram daaka anni chustuntaru gaani em gondu ఏంటంటే వాళ్ళకి చాలా ఎక్స్పెక్టేషన్స్ ఉంటాయి.
కలర్ బాగుండాలి, క్వాలిటీ బాగుండాలి, రేట్ తక్కువ ఉండాలి, బ్రాండెడ్ అయి ఉండాలి, ఇట్లా చాలా ఉండాలి. అప్పుడు ఏమైందంటే కాంప్లెక్స్ అయిపోతుంది. దట్ ఈస్ కాల్డ్ ఓవర్ ఫిట్టింగ్. అర్థమైంది ఓవర్ ఫిట్టింగ్ అంటే? కొంతమంది మరీ ఎక్కువ ఆలోచిస్తుంటారు, దట్ ఈస్ ఆల్సో ఓవర్ ఫిట్టింగ్. ఓవర్లీ కాంప్లెక్స్ డెసిషన్ అంటే డెసిషన్ తీసుకుంటారు బట్ ద డెసిషన్ విల్ అంటే చాలా ఆలోచించి. ఉదాహరణకి ఇప్పుడు కాలేజీకి రావాలనుకోండి, అమ్మో కాలేజీకి వస్తున్నాం, ఎండ ఉంటే ఎట్లా కాబట్టి క్యాప్ పెట్టుకొని, అమ్మో వర్షం వస్తే ఎట్లా గొడుగు పట్టుకొని ఇట్లొచ్చారనుకోండి, దట్ ఈస్ ఓవర్ ఫిట్టింగ్ అంటే ఓవర్లీ కాంప్లెక్స్ ఆలోచన. అసలు నోట్స్ లేకుండా వచ్చేవాడు అండర్ ఫిట్టింగ్. ఏమంటావు గణేష్? పవన్ గణేష్ ఉన్నారా పిల్లలు? ఇప్పుడు అండర్ ఫిట్టింగ్ అంటే అసలు కాలేజ్ పోతున్నాం పోతే పోదాం తీయ అని చెప్పి నోట్స్ లేకుండా వస్తారు కదా కొంతమంది. రాజేష్ బాబు నోట్స్ నోట్స్ లేకుండా బ్యాగ్ లేకుండా పోదాం అడిగిపోతే అడిగిపోయి ఎవరిదో ఒక నోట్ దొరుకుద్ది, అది అండర్ ఫిట్టింగ్. అప్రాప్రియేట్ ఫిట్టింగ్ అంటే ఎన్ని నోట్స్ కావాలో తీసుకుని రాట. ఓవర్ ఫిట్టింగ్ అంటే ఏంటంటే టూ కాంప్లెక్స్ అనమాట. వామ్ ఎండ వస్తుందేమో అని ఒకటి, వర్షం వస్తుందేమో ఒకటి, ఒకళ్ళు ఆకలి అయిద్దేమో టిఫిన్, టిఫిన్ కింద పడిపోద్దేమో అని ఇంకో టిఫిన్, వాటర్ బాటిల్, వాటర్ బాటిల్ తెచ్చుకోవాలండి, ఈ వాటర్ బాటిల్ పోతే ఎట్లా అని ఇంకో వాటర్ బాటిల్, దట్ ఈస్ ఓవర్ ఫిట్టింగ్. సో ఇఫ్ యు సీ దిస్ ఈస్ ఓవర్ ఫిట్టింగ్. ఐ విల్ షో యూ అనదర్ డయాగ్రామ్ ఆల్సో. దిస్ ఈజ్ ఓవర్ ఫిట్టింగ్ అనమాట. అంటే అన్నిటినీ కరెక్ట్గా క్లాసిఫై చేయాలి అనేటువంటి పర్పస్ తోటి అవర్ మోడల్ విల్ బి టూ కాంప్లెక్స్. ఇట్ విల్ బికమ్ టూ కాంప్లెక్స్. దట్ ఈస్ వెరీ డిఫికల్ట్ టు అనలైజ్. అట్లా కాకుండా ఇంకో బ్లాక్ లైన్ చూడండి, కొంత రెడ్డిట్ వచ్చినా బట్ మ్యాక్సిమం క్లాసిఫికేషన్ ఈస్ డన్. లేదు ఒక్కటి కూడా మిస్ కాకూడదు అంటే ఇట్ విల్ బికమ్ టూ కాంప్లెక్స్. డిడ్ యూ అండర్స్టాండ్ వాట్ ఈస్ ఓవర్ ఫిట్టింగ్? ఓవర్ ఓవర్ లెర్నింగ్ అనమాట. మరి ఎక్కువ నేర్చేసుకొని ఎక్కడ తప్పు, కొంతమంది పనులు ఎట్లా అంటే పర్ఫెక్ట్గా చేయాలి, ఒక్క తప్పు కూడా ఉండకూడదు అని చెప్పి మరీ 10 నిమిషాలు చేసే పని కూడా 2 గంటలు చేస్తారు. ఇంకొంతమంది ఉంటారు ఎట్లుంటారంటే ఏదో ఒకట్లా అని చెప్పి 10 నిమిషాలు చేసే పని 1 నిమిషంలో చేస్తారు. ఇప్పుడు మన ఎగ్జామ్లో చూస్తాం, కొంతమంది ఫస్ట్ ఆన్సరే 2 గంటలు రాస్తారు, దాని తర్వాత 4 ఆన్సర్లు గంటలో రాస్తారు. అంటే అక్కడ ఏం చేస్తుంది, ఏం చేస్తున్నారు, ఓవర్ ఫిట్టింగ్ అనమాట. అంటే ఆ ఫస్ట్ దాన్ని పర్ఫెక్ట్గగా రాయాలా పర్ఫెక్ట్గా రాయాలా అని ఓ దాని టైం అంతా కన్స్యూమ్ అయిపోతుంది. దట్ ఈస్ ఓవర్ ఫిట్టింగ్. సో ద క్వశ్చన్ ఇస్ హౌ టు అవాయిడ్ ఓవర్ ఫిట్టింగ్. టుడే అవర్ లెసన్ ఇస్ హౌ టు అవాయిడ్ ఓవర్ ఫిట్టింగ్ ఇన్ న్యూరల్ నెట్వర్క్స్. హౌ టు అవాయిడ్ ఓవర్ ఫిట్టింగ్, దెర్ ఆర్ మెనీ మెథడ్స్. ద ఫస్ట్ వన్ ఇస్ హోల్డ్ అవుట్. నోట్ డౌన్, నేను మీకు ఇది ఈరోజు ఇది పెడతాను. ఈరోజుతో ఈ టాపిక్ అయిపోతుంది. అంటే సెకండ్ యూనిట్ అయిపోలేదు, సెకండ్ యూనిట్లో ఇంకో టాపిక్ ఉంది, కొన్ని ప్రాబ్లమ్స్ ఉన్నాయి. సో ఈ పీపీటీ పెడతాను, జస్ట్ నోట్ డౌన్ ద సైడ్ హెడ్డింగ్స్. హోల్డ్ అవుట్ అంటే మన డేటాలోనే మనకిచ్చిన ట్రైనింగ్ డేటా, అంటే ఇప్పుడు మనకి ఇక్కడ ఇందాక డాగ్స్ క్యాట్స్లో కొన్ని డాగ్స్ ఇమేజెస్ ఇస్తారు, కొన్ని క్యాట్స్ ఇమేజెస్ ఇస్తారు, మనం ఎక్స్ వాల్యూస్ ఇస్తారు, వై వాల్యూస్ ఇస్తారు. ఆ డేటాలో మొత్తం డేటాని ట్రైనింగ్కి వాడకుండా ఒక 80% డేటానేమో ట్రైనింగ్ అని పెట్టుకొని, ఒక 20% డేటాని టెస్టింగ్ అని పెట్టుకుంటే అప్పుడు ఏమైందంటే జనరల్ యాక్యురసీ ఎక్కువ వస్తుంది అనమాట. సో ఇలా మనం 80% ట్రైనింగ్ డేటా, 20% టెస్టింగ్ డేటా అని, అంటే టెస్టింగ్ అనే తర్వాత జరుగుతుంది కానీ మనకు ముందే మనం 20% టెస్టింగ్ అని పెట్టుకుంటాం. అంటే మనకు మనమే ఎగ్జామ్ పెట్టుకుంటాం అనమాట వాళ్ళు పెట్టక ముందే. ఆబ్వియస్గా అప్పుడు
80% డేటా ట్రైనింగ్ అని పెట్టాం కాబట్టి దాంట్లోంచి వెయిట్స్ అన్ని వస్తాయి. ఆ వెయిట్స్ ఎలా పనిచేస్తున్నాయి 20% లో చూస్తాం. సో ట్రైనింగ్ సెట్, టెస్ట్ సెట్, స్ప్లిట్టింగ్ ద డేటా. ద ఫస్ట్ వన్ ఇస్ హోల్డ్ అవుట్ ఆర్ స్ప్లిట్టింగ్ ద డేటా. హోల్డ్ అవుట్ ఆర్ స్ప్లిట్టింగ్ ద డేటా 80%. 80% అని ఏం లేదు, 75%, 30% కూడా పెడతారు. సో కొంత ట్రైనింగ్ అని కొంత టెస్టింగ్ అని, దట్ ఈస్ వన్ టెక్నిక్ ఫర్ అవాయిడింగ్ ఓవర్ ఫిట్టింగ్. నెంబర్ టూ, క్రాస్ వాలిడేషన్. దిస్ ఇస్ వెరీ పవర్ఫుల్ టెక్నిక్, క్రాస్ వాలిడేషన్. దీంట్లో మన డేటాని పార్ట్స్ పార్ట్స్గా చేసి ఫస్ట్ ట్రైనింగ్ ఇటరేషన్లో ఒక పార్ట్ని ఆఫ్ చేస్తాం, అంటే ఇది టెస్టింగ్ లాగా పెట్టుకుంటాం. సెకండ్ ఇటరేషన్లో వేరే పార్ట్ పెడతాం. అక్కడ స్ప్లిట్టింగ్లోనేమో ఎవ్రీ ఇటరేషన్లో ఒక టెస్ట్ సెట్ అని పక్కన పెట్టేస్తాం. ఇక్కడ ఎట్లా అంటే ఒక్కొక్క ఇటరేషన్లో ఒక్కొక్క పార్ట్ని మనం హోల్డ్అవుట్ చేస్తున్నాం. దీన్ని ఏమంటారంటే కే ఫోల్డ్ క్రాస్ వాలిడేషన్. ఫస్ట్ ఇటరేషన్లో ఒక బ్లాకు, సెకండ్ ఇటరేషన్లో ఒక బ్లాకు, అంటే దాన్ని పక్కన పెట్టేస్తాం టెస్టింగ్ అని. దట్ ఈస్ కాల్డ్ హోల్డ్ అవుట్ ఫోల్డ్. దిస్ ఇస్ వెరీ వెరీ ఎఫెక్టివ్ టెక్నిక్ ఫర్ అవాయిడింగ్ ఓవర్ ఫిట్టింగ్. నెంబర్ త్రీ, డేటా ట్రైనింగ్ విత్ ఇక్కడ మెషిన్ లెర్నింగ్లో మేజర్ థింగ్ ఏంటంటే ద మోర్ వీ హ్యావ్ ద డేటా ద మోర్ యాక్యురసీ విల్ గివ్ యూ. ఇప్పుడైతే నాలుగు డాగ్ ఫోటోలు, నాలుగు క్యాట్ ఫోటోలు ఇచ్చి నువ్వు క్లాసిఫై చేయాలంటే చేయలేరు, మెషిన్ చేయలేరు. వీ హ్యావ్ టు గివ్ అట్లీస్ట్ 10,000, 15,000, 20,000 ఇమేజెస్. అంతేగాని నాలుగైదు ఇమేజ్లు ఇచ్చి క్లాసిఫై చేయమంటే చేయలేదు అది. సో వీ హ్యావ్ టు గివ్ మోర్ డేటా. సో ఎస్పెషల్లీ ఇమేజెస్లో ఎట్లా అంటే ఉన్న ఇమేజెస్ని, ఫర్ ఎగ్జాంపుల్ ఇగో ఇదేదో ఇమేజ్ ఉంది, ఇది మరి ఇది ర్యాట్ అనుకుంటాను, ఆ ఉన్న ఇమేజెస్ని రొటేషన్ చేసి ఇంకొంత డేటా క్రియేట్ చేయొచ్చు. దాన్ని కొంచెం షేర్ చేసి, అంటే షేర్ మీన్స్ ఇట్లా లాగి కొంత డేటా క్రియేట్ చేయొచ్చు. క్రాప్ చేసి అంటే పార్ట్స్ చేసి చేయొచ్చు. దీన్ని ఏమంటామంటే డేటా ఆగ్మెంటేషన్ అంటాం. ఇక్కడ రాశారు అనేది డేటా ఆగ్మెంటేషన్. యా, దిస్ ఇస్ డేటా ఆగ్మెంటేషన్. అంటే ఉన్న డేటాని ఇంక్రీజ్ చేయటం. నా ఇన్ మై రీసెర్చ్ వర్క్ ఆల్సో ఐ హ్యాడ్ 10,000 ఇమేజెస్ డేటా సెట్. బట్ 10,000 ఈస్ నాట్ వెరీ గుడ్ నెంబర్, అంటే అంత ఎక్కువ కాదు. సో వాట్ ఐ హ్యావ్ డన్ ఇస్ ఐ హ్యావ్ డివైడెడ్ ద ఇమేజెస్ ఇన్ టు 4 పార్ట్స్ యూజింగ్ క్రాపింగ్. సో అప్పుడు ఏమైంది, నాకు ఒక్కొక్క ఇమేజ్ 4 పార్ట్స్ అయింది. సో ఐ గాట్ 40,000 ఇమేజెస్. సో విత్ 40,000 ఇమేజెస్ ఐ ఎక్స్పెరిమెంటెడ్ మై రీసెర్చ్ వర్క్. దట్ ఈస్ కాల్డ్ డేటా ఆగ్మెంటేషన్. దట్ ఈస్ వెరీ వన్ ఆఫ్ ద టెక్నిక్. ఏం చెప్పుకున్నాను చెప్పండి. నెంబర్ వన్ చెప్పాలి పిల్లలు, హౌ టు అవాయిడ్ ఓవర్ ఫిట్టింగ్. వాట్ ఈస్ నెంబర్ వన్? హోల్డ్ అవుట్. హోల్డ్ అవుట్, స్ప్లిట్టింగ్. స్ప్లిట్టింగ్, స్ప్లిట్టింగ్ ద డేటా ఇన్ టు టెస్ట్ సెట్ అండ్ ట్రైనింగ్ సెట్. నెంబర్ టూ, క్రాస్ వాలిడేషన్. క్రాస్ వాలిడేషన్ అంటే ఒక్కొక్క ఇటరేషన్ లో ఒక్కొక్క బ్లాక్ ని హోల్డ్ అవుట్ చేయటం. ఒక ఒక్కొక్క ఇటరేషన్ లో ఒక్కొక్క బ్లాక్ ని పక్కన పెట్టేయటం. దట్ ఈస్ క్రాస్ ఫోల్డింగ్, క్రాస్ వాలిడేషన్, సారీ, క్రాస్ వాలిడేషన్. నెంబర్ త్రీ, ట్రైనింగ్ విత్ మోర్ డేటా ఆర్ డేటా ఆగ్మెంటేషన్. ఆగ్మెంట్ మీన్స్ అతికీటం. ఆగ్మెంటేషన్, డేటా ఇంక్రీజింగ్ ద డేటా. ఉన్న ఎగ్జిస్టింగ్ డేటాలోంచే రొటేట్ చేసో, స్కేల్ అప్ చేసో, ఫ్లిప్పింగ్ చేసో, ఇంక్రీజింగ్ మోర్ డేటా. దెన్ ఫీచర్ సెలెక్షన్. ఇప్పుడు ఫీచర్స్ మీన్స్ ఇప్పుడు మనం ఒక వ్యక్తి మంచోడు అని చెప్పటానికి కొన్ని లక్షణాలు చూస్తాం, దాని ఫీచర్స్ అంట.
ఆ ఫీచర్స్ లో కొన్ని పనికొచ్చే ఫీచర్స్ ఉండొచ్చు, కొన్ని పనికిరాని ఫీచర్స్ ఉండొచ్చు. ఆ పనికిరాని ఫీచర్స్ ని ఎలిమినేట్ చేస్తే వి కెన్ అవాయిడ్ ఓవర్ ఫిట్టింగ్. ఎగ్జాంపుల్ ఏం చెప్పొచ్చు, సపోజ్ ఇప్పుడు ఏదన్నా ఒక టాలెంట్ ఒక డాన్స్ ప్రోగ్రామ్ జరుగుతుంది అనుకోండి, డాన్స్ కాంపిటీషన్ లో అబ్బాయి మార్క్స్ ఎన్ని అనేది ఇంపార్టెంట్ ఫీచరా డాన్స్ కాంపిటీషన్ లో? మార్క్స్ అనేది ఫీచరా? ఇస్ ఇట్ ఇంపార్టెంట్ ఫీచర్? హలో మాట్లాడండి అబ్బా. మరి మీరు నెక్స్ట్ ఫిఫ్త్ వన్ ఎర్లీ స్టాపింగ్, అంటే మరి ఎక్కువ రన్ చేయకుండా మోడల్ని ఒక పర్టికులర్ పాయింట్ దగ్గర ఆఫ్ చేయటం. ఫర్ ఎగ్జాంపుల్ ఇగో ఇది గ్రాఫ్, ఫస్ట్ ఎర్రర్ తగ్గుతుంది, మీరు నెంబర్ ఆఫ్ ఇటరేషన్స్ పెంచుతున్న కొద్దీ ఎర్రర్ తగ్గుతుంది, ఎర్రర్ తగ్గి ఇక దాని తర్వాత ఎర్రర్ తగ్గుతుంది కానీ చాలా తక్కువ తగ్గుతుంది. ఇక్కడేమో ర్యాపిడ్గా తగ్గుతుంది ట్రైనింగ్ సెట్లో. వాలిడేషన్ సెట్ మీన్స్ టెస్ట్ సెట్, వాలిడేషన్ అంటే టెస్ట్ సెట్. సో మీరు ట్రైనింగ్ చేసుకునే అంటే మీరు మస్ట్ డేటా వాడుకునేటప్పుడేమో ఇది పూర్తిగా తగ్గుతుంది, మీరు టెస్టింగ్ చేసేటప్పుడు ఎర్రర్ ఫస్ట్ తగ్గి మళ్ళీ పెరుగుతుంది. సో ఎక్కడైతే ఆ పాయింట్ ఉందో అక్కడ ఆగిపోవడం బెస్ట్, మరి ఎక్కువ ట్రైనింగ్ చేసిన ఉపయోగం లేదు. ఎర్లీ స్టాపింగ్, దట్ ఈస్ ఫిఫ్త్ వన్. సిక్స్త్ వన్ డ్రాప్ అవుట్ మీన్స్ ఇది ఇది ఇన్పుట్ లేయర్, ఇది హిడెన్ లేయర్, ఇది హిడెన్ లేయర్, ఇది అవుట్పుట్ లేయర్, అన్నిటికీ కనెక్షన్లు ఉంటాయి, అన్నిటికీ కనెక్షన్లు ఉంటాయి. ఈ కనెక్షన్లు అన్నిటినీ వాడకుండా మధ్యలో కొన్ని కొన్ని కనెక్షన్స్ వదిలిపెట్టేస్తే వి విల్ గెట్ బెటర్ రిజల్ట్. అన్నిటిని కలుపుకొని పోవడం కంటే మధ్య మధ్యలో కొన్ని వదిలిపెడితే విల్ గెట్ దాన్ని డ్రాప్ అవుట్ అంటారు. డ్రాప్ అవుట్ ఏం చెప్పాను చెప్పండి, నెంబర్ వన్ అవాయిడింగ్ ఓవర్ ఫిట్టింగ్, నెంబర్ వన్ మౌనిక హోల్డ్ అవుట్ ఆర్ స్ప్లిట్టింగ్ ద డేటా, నెంబర్ టూ పద్మప్రియ. పద్మప్రియ నెంబర్ టూ ఉమామహేశ్వరి, వాట్ ఈస్ సారీ ద సెకండ్ స్ట్రాటజీ టు అవాయిడ్ ఓవర్ ఫిట్టింగ్? క్రాస్ వాలిడేషన్. నెంబర్ త్రీ సాయిశ్రీ, సాయిశ్రీ అశ్విని, అశ్విని వాట్ ఈస్ నెంబర్ త్రీ? ట్రైనింగ్ విత్ మోర్ డేటా. వాట్ ఈస్ నెంబర్ ఫోర్ జావేద్ పాషా? షోయబ్, సుప్రియ, నెంబర్ ఫోర్ ఫీచర్ సెలక్షన్, ఎలిమినేటింగ్ సర్టన్ ఫీచర్స్. నెంబర్ ఫైవ్ ఎర్లీ స్టాపింగ్, స్టాపింగ్ ఎర్లీ హియర్ ఇట్ సెల్ఫ్. నెంబర్ సిక్స్ డ్రాప్ అవుట్, లీవింగ్ అవుట్ సమ్ సర్టన్ యూనిట్స్, సర్టన్ కనెక్షన్స్ డ్రాప్ అవుట్. నెంబర్ సెవెన్ రెగ్యులరైజేషన్, అంటే వెయిట్స్ ఉన్నాయి కదా, వెయిట్స్ తగ్గించేసుకోవటం, దాన్ని వెయిట్ డికే అంటారు. దేర్ ఆర్ టూ టైప్స్ ఆఫ్ రెగ్యులరైజేషన్, L1 రెగ్యులరైజేషన్ అండ్ L2 రెగ్యులరైజేషన్. అంటే మన టోటల్ సమ్ ఆఫ్ వెయిట్స్ని కొంత తగ్గించటం, పీనలైజింగ్ తగ్గించటం, లేదా సమ్ ఆఫ్ ద స్క్వేర్ వాల్యూస్ ఆఫ్ వెయిట్ని తగ్గించటం, దాన్ని L2 రెగ్యులరైజేషన్. దీన్నే L2 రెగ్యులరైజేషన్ వెయిట్ డికే అంటారు, వెయిట్ డికే, వెయిట్స్ తగ్గించటం. దెన్ సో టోటల్లీ ఐ డిస్కస్డ్ 7 స్ట్రాటజీస్
7 strategies for avoiding overfitting. Shravani, what is the first one? Shravani? Bhavyasri? Bhavyasri? Sir. What is the first strategy to avoid overfitting? Bhavani? B. Bhavani? Ashwini? Yes, sir. What is the first strategy? First, it's not, second.